안녕하세요 생존자 여러분, 채널에 다시 오신 것을 진심으로 환영합니다. 로블락스 99 나이츠 인 더 포레스트의 새로운 여름 업데이트가 드디어 공개되었습니다. 이번 업데이트와 함께 새로운 콘텐츠와 최신 사용 가능한 코드도 추가되었으니 오늘 영상에서 모두 확인해 보겠습니다. 이번 영상에서는 최신 활성 코드를 하나씩 소개해드리며 무료 보상, 한정 아이템, 다양한 부스트와 특별 보상을 받을 수 있는 기회를 알려드리겠습니다. 끝까지 시청하시면 모든 코드를 놓치지 않을 수 있습니다. 하지만 첫 번째 코드를 공개하기 전에 작은 미션이 있습니다. 이번 영상 어딘가에 비밀 보너스 코드 하나를 숨겨두었습니다. 힌트는 드리지 않을 예정이니 영상을 끝까지 시청한 분들만 찾을 수 있습니다. 그리고 항상 채널을 응원해주시는 여러분을 위해 매주 일요일마다 구독자 기브어웨이 이벤트를 진행하고 있습니다. 참여를 원하신다면 댓글에 여러분의 로블락스 닉네임을 남겨주세요. 추첨을 통해 당첨자를 선정하고 다음 영상에서 발표하겠습니다. 최신 코드와 업데이트를 가장 빠르게 받아보고 싶다면 좋아요, 구독, 그리고 알림 설정까지 꼭 부탁드립니다. 그럼 지금 바로 로블락스 99 나이츠 인 더 포레스트 여름 업데이트의 최신 코드를 함께 확인하고 모든 보상을 받아보겠습니다.